সো গাইজ, আজকে অইছে গিয়া 1টার সময় স্পেন আর আমরার আর্জেন্টিনার খেলা। মানে আমারে দেখিয়াও সবে চিনিলাইন যে আমি একজন Argentina supporter. So এখন আমরার কথা অইছে গিয়া আর্জেন্টিনা যদি আজকে গোল দেয়, মানে আজকে আর্জেন্টিনা যদি জিতে, তাইলে আমার আম্মায় আমরারে ফাহানিত লইয়া যাইবা। আর এদিকে আমরা দুইটা শাড়ি কিনছি, একটা আমি ফিন্দিমু। আমার এই শাড়িটা খুব বেশি চয়েস লাগছে, মানে লাল শাড়ি আমারে খুব বেশি মানাইবো। আম্মায় ফাহানিত লইয়া যাইবা, লইয়া যাইবা নিতে। আমি কই, স্পেন যদি জিতে, তে আমি ফাহানিত লইয়া যাইমু। স্পেন খানে জিতো, তার ফুয়া নু এখন স্পেন, ফুয়ার সাপোর্টারে গেছে। স্পেন জিতিলে মৌমিতারে আর হাবিবারে লইয়া ফাহানিত যাইমু। আর তানতানর যদি আর্জেন্টিনা জিতে, তে তানতানরে বালা কুন্তা একটা জিনিস খানি খাবাইমু। কিতা খাওয়াইবায়? বিরিয়ানি? বিরিয়ানি খাও, কিংবা প্রথম তনে আকি যেমনে খেলা দেখমু, খেলার তো একটা পজিশনে বুঝা যাইবো কে জিতিরে আর কে হারিরে। খেলার যদি পজিশন দেখি আমি বালা, তে মনো করো তানতানর দলর যদি দেখি পজিশন বালা, তে তানতানরে খানি রেডি করাত ধরমু। আর যদি দেখি আমার স্পেনর পজিশন বালা, তে তানতান আর কিচ্ছু খাবাইতাম নায়, ফাহানিত লইয়া যাই। তে এখন না খাইয়া ফাহানিত যাইতাম নি আমরা? ইলানে কুনু মাত অইছে না। তে তো রেস্টুরেন্টো নিয়া বাড়াইও দাম দিছে, তা খানি তো ফাহানিত লইয়া গেলে তো কুচ্ছু না কুচ্ছু খাবানিও লাগবো, খাবাইয়া না। তাইলে গাইজ সবে দোয়া করবা আমরার আর্জেন্টিনা জিতিতো। আর সবে দোয়া করবা স্পেন জিতিতো। এরে গো, পেটো খুব খিদা লাগছে, চাইরটা ভাত দে। সারা দিনে মরিয়া আইছি। খানো আছলায়? কেনে, গুলা বিয়ান রাইত বারইয়া গেছো, আর অউ আইয়া ঘরো হামাইরায়। আস্তা দিন ঘুরানির জাগা আছিল, পেট ফালিবার জাগা আছিল না নি? এরে গো, গাং ফারো গেছি, গাং ফারো পেট ফালিবার জাগা নাই, ইনো ভিডিও বানাইতা করি বাদশা ভাইরে লইয়া গেছি। তে বাদশা ভাইয়ে খাবাইয়া দিলা না, হানে এক জোড়াও আমি ভাত লইয়া আইতাম পারতাম। বাদশা ভাইয়ে কিতা খাওয়াইন না নি? বাদশা ভাইয়ে কিতা খাওয়াইন না নি? ইখান কইও না, নাইলে বাদশা ভাইর বউ আরো গরম অইবা। কইবা, আমি ভাত দিতাম না। কইবা বাটা তাইলে অত মায়া করিয়া খাওয়াইয়া দে, রান্দিয়া বাড়িয়া। আর তার বউয়ে কইরা বুলে খাওয়াইলাম না কেনে। তে তুমি আইয়াও ভাত খুজিলায় কেনে, আইয়াও আমারে কাম ফাঁসিলায় কেনে। তে ভাত খাইতাম না নি, তে পেটো ভুক লাগছে, ভাত খাইতাম না নি। তে তুমি নু অউ কইলায় বাদশা ভাইয়ে খাওয়াইয়া দিছো। তো পেট লইয়া গেছলাম কিনি বাদশা ভাইর বাড়ি? তে তুমি পেট ইগু থইয়া গেছলায় নি আমার গেছে? তে পেটো, মানুষ যেছার বাড়িত গেলেও গিয়া খাওয়াত গিয়া বই যায়। তে তুমি খাইলায় না, তে কইলায় কেনে খাইছো? কইতাম নি আমি বুলে, "গো, আমার ভাত দেও, ভাত দেও, ভাত খাইতাম আমি।" তে গিয়া কইলায় না কেনে? ভাবিরে গিয়া কইতায়, "ও ভাবি, আমি কিতা রানছো, আমার এক চিমটি ভাত দেও।" কিতা করো?